హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఛానల్. నేను ఈరోజు బోండా చేశాను. ఒక బౌల్లోకి కొంచెం నేను మైదా పిండి తీసుకున్నాను, కొంచెం సాల్ట్ యాడ్ చేశాను, రుచికి సరిపడా సాల్ట్. ఒకసారి కలుపుకోవాలి మొత్తం. నెక్స్ట్ పెరుగు యాడ్ చేశాను. పెరుగు యాడ్ చేస్తే బోండా మనకు మంచి టేస్ట్ వస్తుంది. మొత్తం మిక్స్ అయ్యేటట్టు, పెరుగు మిక్స్ అయ్యేటట్టు మొత్తం మంచిగా కలుపుకోవాలి. బాగా మిక్స్ అయ్యేటట్టు కలుపుకోవాలి పిండి. కొన్ని వాటర్ యాడ్ చేసుకుంటున్నాను. మనకు బోండా పిండి ఇట్లా ఉండలు ఉండలు రాకుండా మంచిగా నీట్గా కలుపుకోవాలి. కొన్ని వాటర్ యాడ్ చేసుకొని మనకు ఉండలు ఉండకూడదు, పిండిలో ఉండలు లేకుండా మంచిగా నీట్గా కలుపుకోవాలి. ఇలా పెరుగుతో వేస్తే చాలా బాగుంటుంది, చాలా టేస్టీగా ఉంటుంది. చూడండి, ఇలా కలుపుకోవాలి మనం. ఇలా కలుపుకున్న తర్వాత ఒక 1 అవర్ తర్వాత మనం బోండా చేసుకోవాలి. ఒక 1 అవర్ నానబెట్టాలి పక్కకి. ముక్కుడు పెట్టుకొని ఆయిల్ పోసుకున్నాను. వన్ అవర్ తర్వాత చూడండి పిండి ఎలా రెడీ అయిపోయిందో. బాగా నానింది. ఆయిల్ వేడైందో లేదో చూద్దాము. చూడండి, ఆ పిండి మనము మంచిగా ఒక ముద్దలాగా పడే విధంగా మనం కలుపుకోవాలి. నేను వీడియోలో చూపిస్తున్న విధంగా పిరికిడి చేతిలో ఇలా పిండి తీసుకొని కిందికి ఇలా జాగ్రత్తగా ఇట్లా జారవేయాలి. అలా చేస్తే మనకు బోండా మంచి రౌండ్ షేప్లో వస్తుంది. ఇలా చేయితో వేయరాని వాళ్ళు స్పూన్తో కూడా వేసుకోవచ్చు. ఇలా అయితే మనకు మంచి షేప్ ఉంటుంది. ఆయిల్ బాగా వేడయ్యాక వేస్తే మనకు బోండా మంచిగా ఇలా పొంగుతుంది. చిన్నగా జార వేయాలి ఆయిల్లో జాగ్రత్తగా. పెరుగు వేయడం వల్ల మనకు బోండా అనేది పొంగుతుంది, మంచిగా ఉంటుంది, టేస్టీగా కూడా ఉంటుంది పెరుగు వేస్తే. మమ్మీగా కలుపుకోవాలి. చూడండి, గోల్డెన్ కలర్ వచ్చింది. కలుపుతూ ఉండాలి ఎప్పటికీ, ఎందుకంటే మనకు బోండా ఆయిల్లో వన్ సైడ్ మాత్రమే మునుగుతుంది, వన్ సైడ్ మాత్రమే ఉంటుంది, మొత్తం ఇలా మునిగిపోదు బోండా. మనం ఎప్పటికీ కలుపుతూ ఉంటే 2 సైడ్స్ మంచిగా గోల్డెన్ కలర్ వచ్చే వరకు మనం ఎప్పటికీ కలుపుకుంటూ ఉండాలి. అటు ఇటు తిప్పేస్తూ ఉండాలి. గోల్డెన్ కలర్ వచ్చే వరకు మనం డీప్ ఫ్రై చేయాలి. చూడండి, మనకు మంచిగా రౌండ్ షేప్లో మంచిగా పొంగాయి బోండాలు. స్టవ్ ఆఫ్ చేసుకొని తీసుకుంటున్నాను. బోండా మనకు మంచి టేస్టీ బోండా రెడీ అయిపోయింది. ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ సింబల్ని నొక్కండి. మేము పెట్టే లేటెస్ట్ వీడియోస్ మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. చూడండి, మనకు మంచి టేస్టీ బోండా రెడీ అయిపోయింది. నేను పల్లి చట్నీ తీసుకున్నాను అందులోకి. పల్లి చట్నీతో తింటే బాగుంటుంది. ఎంతో టేస్టీగా ఉండే బోండా రెడీ అయిపోయింది. పెరుగుతో చేసుకోండి, చాలా బాగుంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. చివరి వరకు ఈ వీడియో చూసినందుకు ధన్యవాదాలు. మీకు కనుక మా వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ సింబల్ని నొక్కండి. మీ అమూల్యమైన సూచనలు కానీ సలహాను కానీ మాకు ఇలా కామెంట్ రూపంలో తెలియజేయండి. లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. థ్యాంక్ యూ.